అది వచ్చిందంటే హాస్పిటల్ ఐసీలో వీ డోంట్ నో వాట్ ఈస్ డే వాట్ ఈస్ నైట్ ద యూనిఫామ్ ట్రీట్మెంట్ నడుస్తుంది. ఇక్కడ నైట్స్ రెస్ట్ ఈస్ గివెన్ అ లాట్ అండ్ సడన్లీ మార్నింగ్ యూ సీ లాట్ ఆఫ్ యాక్టివిటీ హ్యాపెన్ ద బ్రెయిన్ ప్రొసీజ్ ఆల్ ద దాంట్లో కొంచెం ఐ ఓపెనింగ్ పెరుగుతుంది, కాన్షియస్నెస్ పెరుగుతుంది. సో దెన్ వీ స్లోలీ పుట్ ఇన్ టేకింగ్ డౌన్ టు థెరపీ హాల్, వాల్ మీద పడుకోబెట్టి ఎక్సర్సైజెస్. సో స్లో గ్రాడ్యువల్ ప్రాసెస్ కానీ రిజల్ట్స్ ఆర్ నౌ డేస్ గుడ్. గ్రోయింగ్ బ్రెయిన్ కాబట్టి వీఆర్ ఎక్స్పెక్టింగ్ ఇట్. అదే మనకి అడల్ట్ బ్రెయిన్ అయితే రికవరీ అనేది కొంచెం ఛాన్సెస్ తక్కువ. ఇప్పుడు ఇది ఇంకా అప్కమింగ్ గ్రోయింగ్ బ్రెయిన్ కాబట్టి ఈజ్ ఇస్ మైండ్. సో హోప్ఫుల్లీ బ్రెయిన్ విల్ టేక్ న్యూ ఏరియాస్ అండ్ డెవలప్. ఓకే, ఈ లోపల కాంప్లికేషన్స్ రాకుండా వీ హ్యావ్ టు ప్రివెంట్. అది వచ్చిందంటే హాస్పిటల్ ఐసీలో వీ డోంట్ నో వాట్ ఈస్ డే వాట్ ఈస్ నైట్ ద యూనిఫామ్ ట్రీట్మెంట్ నడుస్తుంది. ఇక్కడ నైట్స్ రెస్ట్ ఈస్ గివెన్ అ లాట్ అండ్ సడన్లీ మార్నింగ్ యూ సీ లాట్ ఆఫ్ యాక్టివిటీ హ్యాపెన్ ద బ్రెయిన్ ప్రొసీజ్ ఆల్ ద దాంట్లో కొంచెం ఐ ఓపెనింగ్ పెరుగుతుంది, కాన్షియస్నెస్ పెరుగుతుంది. సో దెన్ వీ స్లోలీ పుట్ ఇన్ టేకింగ్ డౌన్ టు థెరపీ హాల్, వాల్ మీద పడుకోబెట్టి ఎక్సర్సైజెస్. సో స్లో గ్రాడ్యువల్ ప్రాసెస్ కానీ రిజల్ట్స్ ఆర్ నౌ డేస్ గుడ్. గ్రోయింగ్ బ్రెయిన్ కాబట్టి వీఆర్ ఎక్స్పెక్టింగ్ ఇట్. అదే మనకి అడల్ట్ బ్రెయిన్ అయితే రికవరీ అనేది కొంచెం ఛాన్సెస్ తక్కువ. ఇప్పుడు ఇది ఇంకా అప్కమింగ్ గ్రోయింగ్ బ్రెయిన్ కాబట్టి ఈజ్ ఇస్ మైండ్. సో హోప్ఫుల్లీ బ్రెయిన్ విల్ టేక్ న్యూ ఏరియాస్ అండ్ డెవలప్. ఓకే, ఈ లోపల కాంప్లికేషన్స్ రాకుండా వీ హ్యావ్ టు ప్రివెంట్.